านเนาะ They don't taste like blackberry, they taste like love. สวัสดีค่ะพี่น้องจ๋า มื้อนี้อายสิพาพี่น้องไปเก็บหมากแบล็คเบอร์รี่จ้ะ พ่อใหญ่เพิ่นปะรถให้อายแล้ว เพิ่นบอกว่า "อย่าเฮ็ดหัวอีกเด้อ" เพราะว่า พี่น้อง อายสิบ่ได้แบกจักรยานซะบ่ อยู่ใกล้ป่าแบล็คเบอร์รี่เนาะ พ่อใหญ่เว้าอิหยังก็ได้ ว่าเป็นหัว เพราะว่า ว้า เจ้านี่ก็ได้เนาะ ไปพี่น้อง เสร็จแล้วจ้ะ เอาใส่กล่องเนาะ ใส่กล่องเอา ไปกันเลยค่ะ บ๊ายบาย บาย ดาร์ลิ่ง บ๊ายบาย พ่อใหญ่เพิ่นมักกินเด้อจ้า หมากแบล็คเบอร์รี่นี่ เก็บเนาะ อายก็จะเก็บเอาไปแช่แข็ง เอาไปเฮ็ดสมูทตี้ ปั่นใส่โยเกิร์ตจ้ะ ถ่ายทองดีดีบ่าวอันนี้ เอาเบิ่ง เบิ่งหน่วยนี้ซะก่อน โอ้ย ผลไม้ข้างทาง โอ้ ยาวจนฮอดพุ้นจ้ะ ฟ้าวเก็บ เพราะว่าอิหยังรู้บ่ เก็บก็หมดยามแล้วเด้อจ้ะเด้อ หมดยามมันเนาะ ทุกอย่างเนาะ มีฤดูของมัน พ่อใหญ่บอกว่าอย่าทำจักรยานยางหัวเด้อ ว่าซั่น ป๊าด เจ้าก็ได้เนาะ ข้อยคือสิฮู้ โอ้ย เละตัวนี้บ่เอา วางเสียงแม่ อายก็ได้ น่ะ อายว่าแล้ว อายว่าแล้วพี่น้อง ทุกสารทิศของฝรั่งเศสนี่ หลายแฮงอีหลี แบล็คเบอร์รี่ มือแดงแล้วจ้า โอ้ย อายกำลังสิเลี้ยวเข้าไปเนาะ อันนี้เป็นทางเลี้ยวแบล็คเบอร์รี่ที่อายเคยไปเก็บ แต่มีฝรั่งเพิ่นเก็บอยู่ ให้เพิ่นเก็บก่อนเนาะ เดี๋ยวสิไปเบิ่งตรงพุ้นดีกว่า ไปค่ะ ไปถ่าให้ผู้หญิงคนนั้นเพิ่นออกมาก่อนจ้ะ เก็บตรงนี้ถ่า ถ้ามันเต็มแล้วก็เมือ หมากใหญ่คือกัน นี่เนาะ หยุดชะงักเลยอ้าย นี่เด้ ดำเต็มอยู่ หมากใหญ่พร้อม เอ้ย ส่วนมากแล้วฝรั่งมักเก็บเอาไปเฮ็ดแยม พ่อใหญ่บอก เข้ามา หมากใหญ่ โอ้ย หล่น อื้อหือ เละหมด กินก่อนนะ อันนี้เสียงคน เก็บตังค์ก่อน หวานมากเลย โอ้ย แบบเละแล้วอ่ะ คือสุกมาก ง่ายด้วย อ้ายจอดกลางทางเลยพี่น้อง ผลไร่ข้าวโพดเต็มอยู่ โอ้ย ได้ตั้งหลาย อุตส่าห์ตั้งใจมา บางเทื่อเฮาคิดแต่ว่าเฮาผู้เดียวมาเก็บ มันก็มีบ้าง คือคนถามว่าไม่มีคนไปเก็บเห็ดเหรอ ก็มีแต่มันก็บ่หลาย ดำเต็มเลย ใหญ่ด้วย อ้โห เต็มอยู่ อุ้ย นี่ใหญ่ จ้วงเข้าไปจ้ะมือ อุ้ย พี่น้อง ปาดหน่วยนี้ อุ้ย รถนั่นเนาะ สิเป็นทางเข้าไปน้อยๆ ไปทางจักรยาน ไปก็คิดว่าอ้ายเป็นเจ้าถิ่นแล้ว เจ้าของคิดที่ไหนได้ มีคนมาเก็บก่อน ไปบ่เป็นเลย เอาพี่น้อง ไปเอาบ่ได้จ้ะ โอ้ย เมื่อย แป๊บเดียว เต็ม ได้ยินเสียงคนเว้าอยู่นะ เขาเจ้าเด็ดข้าวโพดจ้ะ เขาเจ้าเด็ดข้าวโพดพี่น้อง อ้ายเลยเสียงค่อย อ้ายอยากเขาเจ้าว่าอ้ายลักข้าวโพดเขาเจ้า บ่ล้ม คือใหญ่ เพิ่นขี่มา อ้ายก็เลยเอาแบล็คเบอร์รี่ให้เพิ่นจ้ะ เพิ่นขอซิม พี่น้องเบิ่งหมากนี่ใหญ่ใหญ่ อาจสิให้ดู อุ้ย นี่ ว้าว นี่ โอ้ มันแวะมาทักทายอ้าย เอาให้เพิ่นกิน อายุหลายแล้ว น่ารัก โอ้ย พี่น้อง อ้ายพอแล้วล่ะ ปุ๊บ เอานี่ โอ้ย โอ้ย เต็มเลยอ่ะ รอบนี้แบบลูกโตมากพี่น้อง อ้ายเมือก่อนเด้อจ้ะเด้อ พอแล้ว เดี๋ยวจะพามาเก็บใหม่เนาะ เอาไว้ผู้อื่นเพิ่นพร้อม เพราะว่ามีคนเก็บเด้อจ้ะ บลูเบอร์รี่มีคนเก็บเด้อ ไม่ใช่บลูเบอร์รี่ แบล็คเบอร์รี่เนาะ เบิ่งนะพี่น้อง เต็มอยู่ พอแล้วล่ะ เอาเมือหรือยังไม่ใหญ่อันนี้ ตรงนี้ ตรงนี้ ถ้าตรงไหนเป็นแบบว่า ทางจักรยานมันจะมีสีมาแบบนี้เนาะพี่น้อง ตรงพู้น โอ้ย เราไปแล้ว เราไปแล้ว อ้ายก็เต็มแล้วก็พอดอกเนาะ เดี๋ยวสิพาพี่น้องมาเบิ่ง กกเนี่ยเหรอ ที่เขาจะเอาไปเฮ็ดน้ำมันนะ ดอกมันนะนะ ถ้าจะไถแบบนี้แหละเนาะ คือถ้าสมมติว่าป้าเพิ่นว่าให้อ้ายฟังนะ ถ้าเฮาสิมาเก็บก็เก็บได้เด้อจ้ะ เพิ่นบ่ได้หวงอะนะ คือเขาเอาแค่ดอกมันไปเฮ็ดน้ำมันเนาะ เดี๋ยวสิพาเข้าไปเบิ่ง นี่ เพิ่นกกหยังเนาะ อ้ายจำบ่ได้จ้ะ นี่ นี่ เป็นแบบนี้เนาะ นี่ เห็นบ่ เขาเจ้าก็สิมาเด็ดเอาแบบนี้ บาดมืออ้ายพี่น้อง นี่ คือเขาสามารถเอาไปต้มใส่มาม่าหรือว่าอหย่างก็ได้ มันจะคล้ายๆกับพวกขนมขนาแบบนี้ เขาสามารถเด็ดเอาได้พี่น้องแบบนี้ นี่ ก็แก่เนาะ เบิ่งมืออ้าย เขาเจ้าไถปุ๊บ อันนี้เขาเจ้าก็ปล่อยมันขึ้นยอด บัดนี้เขาก็มาเก็บเอา ต้มใส่มาม่าหรือว่าหยังก็ได้เนาะ กกรัฟบอก แกจำบ่ได้ จำบ่ได้ ก็สิแบบขึ้นเต็มอยู่ตามอันนี้นี่ ตามปุ๊บ เก็บเอาแบบนี้ บ่มีถุงใส่พี่น้องเอ้ย เห็นมือเจ้าของแล้วก็ขี้เดียดเนาะ โอเคปะ เมือ หนึ่ง สอง สาม สวัสดีค่ะ สวัสดีครับ Today คุณ คุณอาย she went to search for blackberry for me. For whom? For คุณอาย ป้าบอกว่าคุณอายไปหาแบล็คเบอรี่ให้คุณป้า คุณป้านี่จะชอบกิน big one. Trying this. A sweet. มือจนดำนี่ This one sweet. This is, I do it just usually, right? I have the gift for him. ทุกปีสิมีเอาของขวัญให้ป้า เป็นรางวัลเล็กๆน้อยๆ เป็นเสื้อผงเสื้อผ้า for anniversary, right? This is the present and the God is bring to us for 9 year anniversary. Thank you. พี่น้อง อ้ายบอกว่านี่คือเป็นของขวัญที่ธรรมชาติให้เรามาครบรอบ 9 ปี together. You are happy to have me, darling? คุณป้า Yes, of course, I am happy. It's a 9 year of happiness. Usually that girl is not sweet นะเราไปนะ And this blackberry that you got, หวานเนาะ They don't taste like blackberry, they taste like love. โอ้ They are special. ป้าบอกว่าปกติเนี่ยแบล็คเบอรี่เวลากินมันก็ต้องคล้ายกับแบล็คเบอรี่ but this time the blackberry taste คือแบล็คเบอรี่คล้ายๆกับ มันมีรสชาติบ่คล้ายแบล็คเบอรี่ แต่มันรสชาติคล้ายกับความรัก คุณป้า That's sweet นะป้า big one นี่อร่อยมากเลยเนาะ My God. Like in the shop เลย You know, they look like a COVID, huh? What? เออเนาะพี่น้อง คือไวรัสเลยอะ โควิด The picture they make the COVID look like. คุณป้า work hard จ้ะ sweet อะ Ah, but not that one. I had one. No. Huh? Some are sweet, but And this is, they are already almost finished, you know, everywhere นะ อร่อยมากเลย วันนี้ก็มาแบบทักทายเนาะ say hi. Someone miss you. They like your smile, but they think your smile is perfect. Really? Yes, they think you are looking like a Like what? Like a gentleman. Oh. Like a soft man, but not weak. Like when people live with you, it's warm, something like. Is this true? You have to tell. Do you feel warm? Hot. Is it because you put a blanket every night? You don't feel warm with me? You always put a blanket. หวานมากเลยอ่ะ แซ่บเนาะป้าเนาะ C'est bon, hein? Oui, c'est très bon เนาะ Ah oui, excellent. No rain, nothing เนี่ย อร่อยเนาะป้าเนาะ มืออายจนดำจ้ะ สำหรับมื้อนี้อายกับคุณอาย and คุณป้า have to say goodbye. Time to say goodbye already? Yes. Okay. Okay. So, ขอบคุณครับ ขอบคุณครับ ขอบคุณค่ะ บ๊ายบาย Bye. Hello, little friend.